বুরগা কিন্তু অউ জাতর বুরগা বার অইছে, খিয়াল রাখিও, কিছু বুরগা এখন ফিন্দা অইয়া থাকলো হারাম, ই বুরগা ফিন্দা থাকি না ফিন্দা অইয়া থাকলো উত্তম। অলা কিছু বুরগা বর্তমান জমিনর মধ্যে আইছে, যে বুরগাটা ইসলাম পরিপন্থী, ইসলামে ই বুরগা মানে না, ইগু ফিন্দা হারাম। ও মুসলমান, আল্লার বন্দেগান, লক্ষ্য রাখো, আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইছলা, তুমরার সৌন্দর্যরে ঢাকতে জরুরতে বুরগা ব্যবহার করো, উন্না ব্যবহার করো। এখন বুরগা ব্যবহার করলে মুখ দেখা যায় না, উন্না ব্যবহার করলে মুখ দেখা যায় না, অলংকার দেখা যায় না। অলংকারগুলা বেগানারে দেখানোর জন্য, পোশাকটা বেগানারে দেখানোর জন্য, বুরগা পরার ব্যবস্থা শেষ, উন্না লাগানি শেষ। আও ফিরিয়া পাটর মাঝে কিছু আওরত বুরগা লাগারা আছইন। বুরগা কিন্তু অউ জাতর বুরগা বার অইছে, খিয়াল রাখিও, কিছু বুরগা এখন ফিন্দা অইয়া থাকলো হারাম, ই বুরগা ফিন্দা থাকি না ফিন্দা অইয়া থাকলো উত্তম। অলা কিছু বুরগা বর্তমান জমিনর মধ্যে আইছে, যে বুরগাটা ইসলাম পরিপন্থী, ইসলামে ই বুরগা মানে না, ইগু ফিন্দা হারাম। ই বুরগা দেখছইন নি না? না, আপনারা জানি না। আগে আছিল আপনার এক রঙ্গা কাপড়ের বুরগা, হয়তো নীল নতুবা কালা নতুবা সাদা। এক রঙ্গা কাপড় দি বুরগা বানানি অইতো, এক জোড়া বসলা বাসলা বুরগা অইতো, বস্তা বাস্তা মুখা দেখা যাইতো। বুরগা দেখিয়া মানে একবার চাইয়া কইতা, "আল্লাহ, ও হাতর কচু, কুন খাজুয়াই বাবু?" বুরগায় তান সৌন্দর্য গুরিলিছে, অলংকার গুরিলিছে, সুরত গুরিলিছে, বডি ফিগার গুরিলিছে। তাই বুরগা দেখিয়া এক বেজুত বেজুত নফরত নফরত লাগের। ও বেটায় একবার বুরগা সবাই চাইছে, জুয়ান না বুড়া না ফুড়ি কুচ্ছু চিনও মিলছে না, কালা না দোলা বুঝাও গেছে না, রাখ না তাজা তাও বুঝা গেছে না। ও বুরগার উপরে দি একবার চাইয়া কইছে, "ও আল্লাহ, ও কুন হাতর কচু আর কুন মজা অইতা?" তানে আর মাংস দি রান্দিলেও যেতা, আর আপনার উরি বিচি ফাটাইয়া রান্দিলেও অতা, আর শুকটি দি রান্দিলেও অতা, ই কচু বায় চাইয়া অইতা কিতা বাদ দিলাইছে, আর চাইছে না। ফুন্না বুরগা বায়দি একবার যত সুন্দরী, যত মুরব্বী, যত জুয়ান, যত দুর্বল, যত সবল, যত কালা, যত দোলা, মাই গেলা, বইন গেলা, কেউ বুরগা বায় চাইয়া তান বায় আর চাইছে না। ই জমানার যে বুরগাগুলা বাইর অইছে, বুরগা বায়দি একবার চাওয়ার বাদে ভিতরেও কালা আঙ্গারর লাখান বেটি এগু, রাখ মরা হিটামুখা। তো বুরগা ইলা ডিজাইন আলা, ইলা ফেন্সি বুরগা ফিন্দিছে। বুরগার উপরে দি চাওয়ার বাদে একবার ভাইসাবে চাইয়া কয়, "দোয়াই গেল্লার বুরগা যুদি ইলা তে মাল সামানটা কিলা?" চাইছে নি না? না। হবা বুরগা তো দেওয়াও অইছিল, হবা চাইতো না করিয়া। এখন তাই বুরগা ফিন্দিয়া তাইর বায় চাওয়াইছে নি না? না। লে তালে কলে এখন হেমনে অয় না, এমনে করি দেও। অতার লাগি আপনার কালা বেটি তাইর বায়দি কেউ চায় না। তাই ফেন্সি বুরগা লাগাইয়া ফেস্তা বেটি কেউ চায় না। একবার চাইলে ফেস সেপ পালায়, আরেকবার চাইলে সেপ পালায়। তাই এখন চিন্তা করি দেখলো, বালা বুরগা লাগাইলে হয়তো বেটাইন্তে চাইতা পারইন, ঘুরিয়া গাড়িয়া যখন যাইমু। আতো লাগাইছে আত মুজা, পাওত লাগাইছে পাও মুজা, মুখো লাগাইছে মুখ পর্দা, আপনার এর বাদে উপরে দিছে বালা করি tight, skin tight, আপনার কি বলেন তে বুরগা, বুরগার মাঝে আর নানান নকশি ফেন্সি কাম। এই বুরগা লাগাইয়া রাস্তা বায় বারইছে, বারনির বাদেও মানষে যাইন দেখইন খালি বুরগার ফটো বায় চাইন, বাপরে। দোয়াই, আরে খেরি, কত দামি বুরগা। আর বুরগার অনুমানে কর মানুষটা বউত সুন্দর অইবো। দেখছইন? হবা বুরগা কালা বেটির বায় চাইছলা না, বুরগায় দেখানি লইছইন। একবার কুর বাদে নয়বার চাইতরা। দোলা বেটি সুন্দরী পরীর মতো, আপনার বেজুত বুরগা ফিন্দিয়া গো ফেস্তা বুরগা ফিন্দি বারনিয়ে একবার চাইয়া সেপ পালাইছে আর চাইছে না। যে বেটির বায় বুরগার কারণে চাইয়া সেপ পালাইলো, ওই বেটি জান্নাতি নেককার। আর যে গিয়া আপনার ফেস্তা মানুষ, আপনার কম বাদ পর্যায়ের মানুষ, দেখতে কুনু সৌন্দর্য আকর্ষণ নাই, বুরগা বেজুত লাগাইয়া তাইরে জুইত আইয়া বারবার বেগানার দৃষ্টি আকর্ষণ করছে, ইগু অইয়া থাকলো গিয়া আপনার হিগে তাইর সুরত বায়দি চাইয়া, বুরগার ফিটিং, কাটিং দি চাইয়া, বারবার ফালাইছে না লোভ। হায় রে হায়, সামানটা কিলা, হায় রে হায়, আফসোস করছেন না, না রস টানিছে নি? ইগু আপনার দুজখি, তাই নিজে দুজখি, আর জানে ইহা সুরতে দেখাইছে, নরে বেজুইতে বেবাদ দুজখি বানাই দিছে। অতার লাগি বাইরে বর্তমান যুগর ফেন্সি বুরগা যেগুইন্তে আমরার চক্ষের আকর্ষণ টানিলায়, বেটিন্তর বায় বারবার চাইবার লাগি চউখে চায়, ইলা বুরগান গুইন দিয়া আমরার বইন অকলরে গুনাগার বানাইও না। যদি কুনু মায় বইনে লইতা চাইন তা অইলে বুঝাইও, বুঝাইয়া তানে অউ বুরগা ফিন্দাইও, যে বুরগা ফিন্দিলে তান সতীত্বটা রক্ষা অয়, সম্মানটা রক্ষা অয়, ইসলামর নিয়ম নীতি রক্ষা অয় এবং মরলে আল্লার জান্নাতর মধ্যে তান জাগা অয়। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আওরত যত বেশি আপনার সাজসজ্জা করবো, যত বেশি বেশভূষা লাগাইবো, স্বামীর মন জয় করবার লাগি, তত বেশি আওরত ভাগ্যবান অইবো, দরজা তার বুলন্দ অইবো, ইজ্জত বাড়িবো, সম্মান বাড়িবো, ঘরর মাঝে শান্তি বাড়িবো, স্বামীর মন জয়, আল্লার জান্নাত তাইর লাভ অইযিবো। কুনু আওরত যদি তাইর স্বামীর জন্য সাজে, স্বামীর মন জয় করবার লাগিয়া সব সময় সুগন্ধি ব্যবহার করে, আপনার সুসাজে সাজ্জিত অইয়া রয়, অলংকার সুন্দর সুন্দর পরিয়া স্বামীর মনরে জয় করিয়া লয়, তা অইলে পয়লা তাইর স্বামীর মন অন্যান্য থাকি ফিরিলো, তাইর প্রতি মন আকৃষ্ট অইলো, স্বামী স্ত্রীর মাঝে প্রেম ভালোবাসা পয়দা অইলো। যে স্বামী স্ত্রীর মাঝে ভালোবাসা, প্রেম ভালোবাসা ইমানর হালতে থাকে, আল্লায় ই স্বামী স্ত্রী দুইজনর লাগি জন্নতর আয়েশ ও আরাম পয়দা করি রাখে। যে আওরতে আপনার সাজসজ্জা করে বেগানারে দেখাইবার লাগিয়া, মানে দেখিয়া কইতা, "সাব্বাস, কুন বাপর ফুড়ি রে বা, আর কুন বেটার বউ দেখরায়নি, কত বড় আপনার ইয়ো সরা ফিন্দিয়া আইছে, হার, কত বড় হার, 7 তুলা, কানো আপনার 1.5 তুলা, নাকো আপনার আধা তুলা, আতো আপনার 1 তুলা, শাড়ির দাম আরো 35,000 টেকা, বুরগার দাম আরো 25,000 টেকা, বেটিগুর তকদির কিতা?" মানষে বাবা দেওয়ার লাগিয়া, মানষে সাব্বাসি দেওয়ার লাগিয়া, বেগানার মন জয় করবার লাগিয়া, বেগানারে আকৃষ্ট করবার লাগি যদি কুনু মহিলায় পোশাক পরিয়া ফিন থাকে, আর তাইর স্বামীও ইটার উপরে রাজি অইয়া থাকে, তা অইলে নবীজির ফরমান, "الديوث لا يدخل الجنة", ই বেটাটা অইয়া থাকলো দাইয়ুস। আর ই দাইয়ুস কখনো জান্নাতর মধ্যে যাইতো পারতো নায়। বেটি দিয়া কত মানষরে গুনাগার বানাইছে। অতার লাগি বাবা অকল, ভাই অকল, বেটিন যখন দেখবায় তুমার বাড়িত আই আত্মীয় স্বজন, পাড়া প্রতিবেশী, ডাক্তার, কবিরাজ, মোল্লা, মুন্সিত যাইতা, তখন হায়ার লেবাস দিয়া ছাড়িও, তুমার নেকি বাড়িবো। আর যদি বেহায়া বেআবরু করিয়া মানষর মন জয় করবার লাগিয়া, মানষে সাব্বাসি তুমার বউরে দেওয়ার লাগি বেপর্দা করি ছাড়ো, বেগানার মন জয় করবার লাগি ছাড়ো, তাই যাইবো তাইর গুনার লগে, তুমিও গুনা থাকি খালি নায়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, হে আওরত অকল, বেশি বেশি সদকা করো, কেননা আমি যখন আপনার আম্মে রাজ সফরর মধ্যে গেছলাম, তখন দেখতে পাইছি বেটিন বেশিরভাগ দুজখর মধ্যে জ্বলিত্রায়। সদকা করো বেশি বেশি, আল্লাহ আহকামুল হাকিমিনর রাগ গুসা ঠান্ডা অইবো, আল্লাহর রহমত নাজিল অইবো, আল্লায় তুমাদেররে জাহান্নাম তেই রেহাই দিবা। এবার আমি আর ফাতারে আলোচনা না গিয়া সামনে আপনারার আইজিয়ার। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, এক গুরু মানুষরে আল্লাহ পাক পরওয়ারদিগারে আলমে তান বন্ধু বানাইন। নবীজিরে সাহাবায়ে কেরামে জিজ্ঞাসা করলা, "ইয়া রাসূলুল্লাহ, ওরা কারা?" বুলে, "ওলা অইয়া থাকলা যারা আপনার এক হাত দি দান করে, আরেক হাতে বুঝবায় না, এতে পুরুষ অইতো পারে মহিলা। যখন তারা আল্লাহর নামে সদকা খয়রাত করে, প্রকৃত খালিস নিয়তে আল্লাহর নামে সদকা করিয়া থাকে, তারা সদকা যখন দান আরম্ভ করে, আল্লাহ পাক পরওয়ারদিগারে আলমে কুদরতর হাতে লওয়া আরম্ভ করে, তখন বন্দা আর মৌলার মাঝখানো, দেনেওয়ালা লনেওয়ালার মাঝখানো রহমতর পর্দা ছাড়া কুনু পর্দা থাকে না। আর আল্লাহ পাক পরওয়ারদিগারে আলমে ওই সময় তার বন্দারে আপনার কি বুলেন তে দুস্ত কইয়া সম্বোধন করিয়া থাকে। سخاوت کند نیک‌بخت اختیار، که مرد از سخاوت شود بختیار. আল্লাহর বন্দেগান, সাখাওয়াতে মানুষ আল্লাহর দুস্ত বনি যায়। যখন মানুষ সখী বনে আল্লাহর নামে, আপনার কি বুলেন তে ইচ্ছাকৃতভাবে আল্লাহর নামে, আপনার কুনু দ্বিধাবোধ করে না, কঞ্জুসি করে না, আল্লাহর নামে দে, তখন মানুষ আল্লাহর দুস্ত বনি যায়। আর দুস্ত বনিয়া আল্লাহর কাছে চাইলে আল্লায় ফিরাই দেয় না। ই জাগার মাঝে মসজিদ, আমি ওয়াজ তাই ফাতারে হরি গেলাম গিয়া, জাগার মাঝে মসজিদ দেখছি পানির অসুবিধা নানান অইয়া থাকে। পানির নিশ্চয় টেপ টেপ অকল বইতো, অজুখানার ব্যবস্থা অইতো, আপনার কিছু মাটি চাটিও ভরাউটর ব্যবস্থা আছে। আমার পরে যিনি আইতরা প্রধান অতিথি, তিনি মৌলানা ফখরুল ইসলাম কালেকশন করইন না, আমিও কালেকশন করি না, কিন্তু এর বাওজুদ আই গেছে তাই না কইয়া পারিয়ার না। মাত্র 10টা মিনিট আপনারার হাল নষ্ট করতাম চাই। বাইরে হযরতে আপনার জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামরে বাচ্চা শিশু যখন পাইলা, আল্লাহর ঘরর খেদমতর মাঝে হযরতে জাকারিয়া আলাইহিস সালাম পাইলা, আছলা, যখন হযরতে মরিয়মরে তান কর্তৃপক্ষ আনিয়া আপনার বায়তুল মুকাদ্দাসো দিলাইলা। জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে ই জাগার মাঝে হযরতে মরিয়ম আলাইহিস সালাতু ওয়াস সালাম মা বাবার নজর আছিল বায়তুল্লাহর মুকাদ্দাসর খেদমতো দিতা, জন্মর বাদে দিলাইছইন। ইনর খাদিম অইয়া থাকলা হযরতে জাকারিয়া, তাইন আল্লাহর ঘরর এক সাইডে দি ব্যবস্থা করি মরিয়মরে দিলাইছইন। এখন হযরতে মরিয়ম ই জাগার মধ্যে থাকইন। আস্তে আস্তে যখন বড় অইলা, মানষর অজুর পানির ব্যবস্থা হযরতে মরিয়মে করিয়া দেওয়া আরম্ভ করলা। মরিয়মর এত বড় দরজা, থাকইন বায়তুল মুকাদ্দাসো, আর মানুষের আপনার নমাজ পড়তো, পবিত্রতা অর্জন করতো, এর কারণে পানির ব্যবস্থা করিয়া হযরতে মরিয়মে দিতা। যে মানুষে মানুষর পবিত্রতা অর্জনের জন্য, অজু গোসল আদায়ের জন্য, পিয়াস নিবারণের জন্য পানির ব্যবস্থা করিয়া দিবো, আল্লাহ পাক পরওয়ারদিগারে আলমে ময়দানে মাশরো হাউজে কাউসারর পানি দিতে আর পিয়াসরে নিবারণ ফরমাইবো। এজন্য আমি চাই আপনারার কাছে, এমন কেউ আছো, ওই আপনার ওই অজুর স্টেপগুলার মধ্যে স্টেপর কাম অইতো বা বাকি কাম, ওই কামের গুলার জন্য এমন কেউ আছো মহফিলর মধ্যে মাত্র করি 1000গু টেকা দিবায়, যে অজুর কাম কানুন অইয়া যাউক। যতদিন মানষে অজু করবা, নমাজ পড়িবা, কোরআন তিলাওয়াতে কোরআন করবা, ততদিন পর্যন্ত তাদের এবাদতর সামান্য ফল সওয়াব আল্লায় আপনারেও দিবা। আছইন এমন কেউ এই মহফিলর মধ্যে 1000 টেকা দিবা? একজনও নাই। আল্লায় আপনারার ধনর মাঝে, মাশাআল্লাহ, মাশাআল্লাহ, ভাই, আপনার হায়াত আল্লায় দেউক, মাশাআল্লাহ।